뭐예요? 이거 이름 뭐냐고요? 이름 뭐지 이게? 이거 뺄 거예요. 핫식입니까? 네. 비트키노와 그냥 맛있는 김밥. 맛있는 김밥? 이것은 라자냐. 아 진짜 맛있겠다. 맛있겠다. 조심하세요. 저기요. 뭘 어떻게 했길래? 이거는 두부 크림. 너무 궁금했어. 흑임장? 완전 고소한 크림. 그리고 여기 특징이 올 때마다 샐러드에 올라가는 게 달라지는 게 나 너무 좋아. 몸에 겨. 맛있지? 맛있는데? 그치? 사실 좀 걱정하고 왔어. 고기가 좀 달려서? 이 식감이 안 맞는 사람도 있다 그래가지고. 어때? 이미 그래. 알겠어. 내 스타일인데? 맛있지? 이건 뭐야? 이거는 간장? 이거 찍어. 샐러드 맛있어? 나 참이 별로 안 좋아하는데 참이 맛있다. 내가 그냥 반쭉 잘라서 이렇게 쭉 갈아주면 돼. 그게 뭐야? 쭉 이렇게 쭉 맞아 맞아. 할게요. 오. 한번 들어드릴까요? 야. 괜찮은데? 그냥 사실 이 비건이냐고 말도 안 돼. 이 가운데 부분이 진짜 찐이야. 그 위에 뿌리는 거 뽀잉뽀잉해 보여. 짭조름한데 비건 치즈야. 근데 비건 치즈 진짜 치즈마다 맛이 엄청 맞아, 진짜 천지 차이더라. 그런 느낌 진짜 강한 데도 있는데 구수한 누룽지. 난 너무 맛있어. 난 김밥이 더 맛있다. 먹어보겠어. 네? 나도 맛있는데 김밥이 너무 충격적인 맛이었어. 그냥 맛있어. 정말 맛있네. 구운 야채들이 맛있어. 그래서 치피스가 너무 좋아. 그 비건 샐러드. 아 나도. 개 맛있어. 팔라펠 너무 좋아. 이번에 그거 뭐지? 이노센트인가? 아 맞아 맞아. 거기서 팔라펠 나왔던데. 뭐 아니 잘라. 잘랐어. 이렇게 반만 잘라줘. 살까 말까 엄청 고민했는데. 그거 맛있어 보이던데? 똑같아 보이던데? 치피스 그냥 완전 똑같아 보여. 11시에 만나길 기다리겠어. 나 30분. 그러게. 근데 앞에 다른 데 있었으면 더 오래 걸려. 내 첫 손님인가? 필이 한 40분 걸려. 그렇게 오래 걸려? 버스로. 가는 동안 수업 다 되겠네. 그래 뭐 자꾸 살라 그래. 베이킹은 무슨 아니 왜냐면 나 오늘도 알아보고 있거든. 왜? 그냥 베이크도 오트밀 해먹게? 아 약간 그것도 그러고 약간 있으면 쓰지 아니야 않을까? 안 써. 생선 구워 먹을 때나 쓰지 이제. 이번 주까지 세일하는 게 있더라고 주말까지. 올리브 좋아하는 사람. 그냥 먹게. 그래? 음식을 남길 순 없어. 마지막 하나까지. 빼고 주세요. 큐에리.
키에리 다 있어? 응. 키에리 한상. 맛있다. 잘 먹겠습니다. 라벤더부터 먹어야지. 맛있어. 맛있는데? 나도 그거 먼저 먹어. 얼린이니까 한번. 근데 소리. 일단 맛있어. 같이 먹어야 돼? 아니구나. 아니지? 그래. 라벤더만 안 나지 않아? 많이? 언니 한번 먹어봐. 얼그레이 라벤더? 맛있는데 너 취향은 아니다. 한 번 먹은 걸로 만족. 아 진짜? 근데 라벤더가 진한데 나는? 진짜? 꽃잎 향이. 언니 커피 여기 있어. 크림을 많이 먹으면 그러네. 아우. 뭐가 마음에 안 들어? 라벤더 아니면 얼그레이? 둘 다? 라벤더? 위에 뿌려져 있는 게 나 안 먹을래. 꽃잎이 문제야. 응. 그니까. 꽃잎 빼면 좀 괜찮아. 루밥. 민망 루바브. 맛있어? 이거 먹다가 이거 먹으니까 정화되는 맛있어? 부분이야. 아니 이거 크림 때문에 호불호 갈리네. 얘는. 너는 괜찮아? 아니 근데 이 밑에는 다 좋아할 것 같은데? 밑에 한데 꽃잎이 괜찮아? 나는 꽃잎 괜찮아. 특이하다. 응. 아, 이 바나나. 나 바나나 안 먹을래. 까될 것 같은데? 얼그레이 라벤더가 아니라. 그러지? 맛있어? 맛있어? 바나나 맛이 나네. 바나나 안 먹어. 여기 바나나 여기 들어있잖아. 근데 거기 안 괜찮은데? 먹어도? 맛있어. 아, 맛있어서? 응. 뭐해? 안 보여서. 그니까. 아니야, 안 잘렸어. 그냥 이걸 가져가. 그럴까? 이걸 가져가. 아이 잠시. 숟가락을 퍼먹어야 되나? 나 아몬드 좀 뿌려줘 이따가. 개웃겨. 한 입 먹고 싶다고. 우린 이제 받았잖아. 바뀌는구나. 너무 진짜 맛있어? 미쳤어? 이거야. 이게 제일 맛있어. 그냥 이 크림을 먹어야 돼, 그냥. 나 초콜릿 먹어보겠어. 그치? 엄청 진해졌네. 너무 맛있는데? 쪼치가 최고다. 완전 다크니까. 그치? 근데 약간 크림이 약간 연했어. 응. 나 라벤더 너무 충격적이야. 꽃잎을 내가 먹고 있는 것 같아. 그냥 꽃을 씹어 먹어. 응. 아니 진짜 꽃을 씹어 먹고 있긴 해. 응. 다시 한번 먹어볼게. 나는 얼그레이가 아직 어려운가 아니면 라벤더가 어려운 건가. 그치? 초코랑 먹으면 괜찮아. 근데 근데 위가 케이크 먹어볼까? 그래도 내 스타일 아니야. 해가 보면 괜찮은데 굳이 여기서 그치? 아니 얼굴도 맛도 안 나. 얼굴에 맛도. 실패. 맛이 안 나? 응. 나는데 나는데 막 진하지. 난 진한 걸 좋아하나 봐. 그냥 근데 또 안 먹어봤으면 또 궁금했을 수도 있으니까. 맞아. 경험한 거 이렇게 또 호불호를 확실하게 알고 가는 거지. 나의 호불호를. 얼굴에 맛이 아, 저 꿀국어 먹고 싶다. 나도. 먹고 시켜. 얘를 환불하고 싶어. 안 돼, 승희 울어. 맞아. 먹는 게 없어. 안 먹는 거 뭐 있어? 없어. 진짜 없어. 안 먹을 닭발 안 만한 먹어, 거. 닭발.
근데 소울푸드 중에 하나인데? 나 완전 내장 뭐야? 나도. 나 내장탕 이런 거 진짜 좋아해. 와 미치지. 아니 이거 별론데 앞에 있으니까 한 입씩 자꾸 먹게 돼. 아니야. 배 채우지 마 그걸로. 다리 바꿀까? 그래야 되나? 아니야. 그러니까 나쁘지 않. 아니다 말을 말자. 그래서 지금 최애. 없어. 너무 냉정하게 말했나? 너는? 나는 얘네 둘. 난 해줬지. 경험상이야 경험상. 그래. 다시 근데- 오면 안 먹을 상. 근데 얘는 나는 좋아졌어. 응? 나 해조치 잘 안 먹는데 얘는 또 먹을 것 같은데. 얘는 필수야. 찐해서 좋아. 무청가 어쩌고 뭐라 했는데 잠깐 먹었어. 이건 뭐 인도네시아산 카카오로 바꿨다 했어. 이것도. 인도네시아 카카오를 잘해? 뭘 고르 비싸대? 잘해. 비싸대 그게. 근데 맛있는 게 별로 없어. 응? 먹을 게 별로 없었어. 배고파. 클리어. 어? 배고프다고? 테크브로 두개 먹었잖아. 아직 밥 먹어야 돼. 완벽. 제가 좀 늦었어요. 힘들어. 사람 많다. 사람 짱 많아. 바나나 아몬드 스테이크였나? 오늘도 왔다. 크게 먹자. 오늘은 진짜 맛있는 걸로 시켰습니다. 쑥팥은 처음이에요. 그런 데다가 이제 나중에 유명으로 거의 작가 아니세요? 맛있겠다. 먹자. 오늘은 먹었으니까. 우와. 내가 저번 주에 프라이드 사 207이 해가 들었어? 오. 영롱. 오늘도 키에리. 포크 하나 어디 갔냐? 저희 포크도 드시겠어요? 감사합니다. 단거 싫어하는데 단거 싫어하는데 턱 조심해. 까먹고 있었어. 야. 까먹으면 안 돼. 소리 되게 스토리 올라와 있다. 괜찮아? 괜찮아. 순간 무서웠다. 못 먹는 줄. 맛있나요? 맛있어. 되게 다른 느낌인데? 나 지금 턱이 문제가 있어서 조심히 먹어요. 조심히 먹어야 돼. 진짜 조심히 먹어야겠다, 야. 썸네일 각인데. 야, 조심해. 좀만 열어, 좀만 열어. 웃지 마, 웃지 마, 웃지 마. 웃지 말라는 게 깜짝이야. 진짜 이런 데서 턱해를 먹겠다. 나 죽었어, 오늘. 인정. 너무 맛있다. 아니 되게 내 뒤통수에 사람들이 시선이 있어가지고 불편해. 아니 그게 아니라 뭔가 불편해. 이런 게 있었으면 좋겠는데 바로 내 뒤에서 사람들 시선이 이쪽으로 가 있으니까 코코넛 맛있다. 저만도 힘들겠지. 코코넛 진한데? 먹어요, 쑥파. 나도 거기 그냥 완전 진해. 대줬다 보니까 그 수제비나 뭐 이런 걸 대줬다 보니까 술은 안 하나 더 했잖아. 먹고 싶은데? 수제비 진짜 비싸졌어. 오늘은 조금 여자다. 10만 원 들었네.
씁쓸한 쑥 맛이지 진짜. 근데 엄청 진하네? 근데 너 더 진했어. 와 진짜? 하루 25만 원. 쑥님이들 못 먹겠는데? 못 먹어 절대. 이게 연애진 거야. 맛있어졌어. 고마 말해 뭐해? 벌려줘. 사진 찍었어. 진짜 진한 쑥이라. 나 근데 좋아해. 팥이 진짜 맛있다. 팥 진짜 맛있어. 비비빅 팥. 나는 아주 좋아. 이 정도 내줘야 쑥이지. 맞아. 할아버지가 그게 되게 안쓰러웠나 봐. 내가 다시 갔을 때는 짝짝짝 먹는 게 너무 웃겨. 난 이게 씹다가 혀로 이렇게 좀 돌려도 여기 힘들어가지고 그래서 조심해 조심해. 뭐야 되게 귀엽게 온다. 생각보다. 마스리. 와 미친 너무 귀엽지? 나 진짜 잘 먹을게. 이 귀한 거다 진짜 귀한 거. 집에 발사믹 소스 있으신가요? 아니 발사믹은 없지만 저 샐러드는 있으면 아, 같이 오케이, 그거 오케이. 발라 먹을게요. 맛있게 드세요. 감사합니다. 감사합니다. 어머. 많게는 못했지만 이 정도면 많이 먹었죠? 비가 너무 많이 와요. 안녕. 대박. 안녕하세요. 예약하셨나요? 네, 번호가 어떻게 되세요? 970이요. 세 분이시죠? 네. 치즈랑 매운 양념하고. 여기에 치즈하고 매운 양념에다가 또 치즈하고 혹시 매운 양념 많이 매워요? 신라면 불닭 이렇게 선택지 드릴 수 있어요. 원하시는 정도 말씀해주세요. 맥주. 대박. 미쳤다 진짜. 이건
매운 양념. 맛은 어때? 안 매워? 약간 딱딱해. 심각한데? 오, 맛있다. 안 뜨거워? 뭐야? 닭을 녹아. 닭이 입에서 녹아. 대박임. 벌써 그만큼 먹었어? 왜 한 입 마셨는데? 아니 근데 고기가 맛있어? 여기가 맛있어? 여기가 더 맛있는 거. 아, 진짜? 어떻게 닭이 이렇게 부드러워 입에서 녹아? 짱맛. 별로 안 맵지? 맛있어. 치즈 싫어해? 아 진짜? 많은 거 안 먹어. 치즈 많은 거. 왜 어떻게 그럴 수가 있어? 고추도 있네. 치킨 안에 누룽지. 안에 밥 개맛있어. 맛있다. 뭐야, 살 뭐야, 완전. 닭이 왜 이렇게 막 매끈매끈해. 왜? 얼마 주셨어? 닭 친거 아님? 그럼 100 정도? 150? 먹을만한 매콤함이지. 짠. 거의 다 먹어가네? 거의 다 먹겠다. 기억이 남아 있는 거야. 그래서 이제 다시 얘네 앞에 있는 애들 먼저 받았다. 개맛있는데? 누룽지. 근데 지금 한 2달 지났는데 유출이 돼서 그걸 줬어? 밥 아까워.